श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। మనం శ్రీ దుర్గా సప్తశతిలోని అపరాధ క్షమాపణ స్తోత్రం ఇప్పుడు మనం చదువుకుందాం. అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ పరమేశ్వరి. ఆవాహనం న జానామి న జానామి విసర్జనం పూజాం చైవ న జానామి క్షమ్యతాం పరమేశ్వరి. మంత్రహీనం క్రియాహీనం భక్తిహీనం సురేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తు మే. అపరాధశతం కృత్వా జగదంబేతి చోచ్చరేత్ యాం గతిం సమవాప్నోతి నతాం బ్రహ్మాదయః సురాః. సాపరాధోస్మి శరణం ప్రాప్తస్త్వాం జగదంబికే ఇదానీమనుకంప్యోహం యథేచ్ఛసి తథా కురు. అజ్ఞానాద్విస్మృతేర్భ్రాంత్యా యన్యూనమధికం కృతం విపరీతం చ తత్సర్వం క్షమస్వ పరమేశ్వరి. కామేశ్వరి జగన్మాతః సచ్చిదానంద విగ్రహే గృహాణార్చామి మాం ప్రీత్యా ప్రసీద పరమేశ్వరి. యదక్షరపదభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవి ప్రసీద పరమేశ్వరి. గుహ్యాతి గుహ్య గోప్త్రీత్వం గృహాణాస్మత్కృతం జపం సిద్ధిర్భవతు మే దేవి త్వత్ప్రసాదాన్మహేశ్వరి. సర్వరూపమయీ దేవి సర్వం దేవీమయం జగత్ అతోహం విశ్వరూపాం త్వాం నమామి పరమేశ్వరీం. ఇతి అపరాధక్షమాస్తోత్రం సంపూర్ణం.